హాయ్ అన్న, వెల్కమ్ టు సోమా పెట్స్. మంచి క్వాలిటీ పప్పీస్ అయితే మన దగ్గర దొరుకుతాయి. మన లొకేషన్ అయితే అనంతపురం అన్న. పప్పీస్ అయితే ట్రాన్స్పోర్ట్ ఎక్కడికైనా ఆల్ ఇండియాలో ఎక్కడికైనా ట్రాన్స్పోర్ట్ అయితే అవైలబుల్ ఉందన్న. మంచి క్వాలిటీ పప్పీస్ అయితే మన దగ్గర ఉన్నాయి అన్న. ట్రాన్స్పోర్ట్ గురించి అయితే టెన్షన్ పడతాను చాలామంది అయితే అన్న, పంపిస్తారా లేదా, ఏమైనా డబ్బులు తీసుకొని మోసం చేస్తారు. మన దగ్గర ఫ్రాడ్స్ అయితే ఏం జరగవన్న. మంచి క్వాలిటీ పప్పీస్ మీ ఇంటికి చేర్చే బాధ్యత అయితే మంది. మంచి క్వాలిటీ పప్పీస్ అయితే నా నెంబర్ గుర్తుంది కదన్న, 9381759611. నా నెంబర్ కాల్ చేయండి, వీడియో కాల్ చేసి మీకు నచ్చిన పప్పీ బుక్ చేసుకోండి. ట్రాన్స్పోర్ట్ ఎక్కడికైనా అవైలబుల్ ఉందన్న. ట్రాన్స్పోర్ట్ గురించి వెనకాల ఆలోచించాల్సిన పనే లేదు. మంచి క్వాలిటీ పప్పీస్ అయితే మన దగ్గర అవైలబుల్ ఉన్నాయి.